이 시간은 박용근 집사님께서 기도문을 써주셨고요. 오광 집사님 나오셔서 기도 인도해 주시겠습니다. 기도할 수 있게 마음을 정리하고 돌아볼 수 있게 해주시는 주님께 감사드립니다. 기도를 부탁받고 무엇을 기도할까 생각해 봅니다. 늘 그렇듯 어느새 12월 한 해의 마지막 개월을 맞이하고 있습니다. 2021년 무엇으로 긴 1년의 시간을 채웠을까요? 그 많은 시간들을 어떤 삶의 흔적으로 채워오고 있었는지 돌아볼 수 있는 시간인 것 같아서 기도하는 시간이 참 좋습니다. 먼저 이재원 집사님 어머님에 대해 깊은 명복을 빕니다. 자연으로 나서 자연으로 돌아가는 순리, 주변 지인분들이 부모님들 상이 많이 들어오는 인생의 시기를 지나는 것 같습니다. 저희 어머님도 치매가 있으셔서 인지가 많이 떨어져 있는데 가끔 어린이와 같은 실수를 하실 때를 보면 어느 순간 내가 어머니 삶에 있었던 아들인지도 인지하지 못하시는 거 아닐까 하는 마음 아픈 상상을 해보기도 합니다. 무엇보다 정령이와 자영업이라는 삶의 카테고리로 뛰어들면서 많은 관점들이 새롭게 보이는 요즘입니다. 월급쟁이라서 그전에는 몰랐는데 이렇게 많은 자영업자들이 최악의 삶을 살아오고 있었구나 하고 숙연해지는 요즘입니다. 육체도 힘들지만 매일매일 매출의 살 얼음판을 걸으면서 생존의 영역에서 내원을 치르고 있는 자영업자들, 주님께서 코로나 시대를 살아가는 많은 자영업자들에게 정말 위로를 보내주시고 적절한 보상과 정책으로 어려운 시기를 잘 이겨낼 수 있는 제도와 환경이 마련될 수 있도록 기도를 드립니다. 어느새 2년의 코로나 시대를 겪으면서 아이들이 참 많이 자란 것을 느낄 수 있습니다. 부쩍 커버린 5학년 서연이, 2학년 서진이, 어느새 서연이는 친구들과 잠실 롯데월드를 다녀올 거라고 하네요. 지하철 타고 말이죠. 다른 집사님 아이들도 많이 자랐을 것 같아요. 참으로 보고 싶네요. 다시 동력에서 한껏 상 차려놓고 막걸리 한 잔을 비우리며 시대 정신을 얘기하는 그런 시간들이 왔으면 좋겠습니다. 동력의 모든 식구들이 참으로 보고 싶어지는 밤입니다. 정영이와 우리 아이들은 건강하게 잘 지내고 있습니다. 주님께서 우리 동력의 식구들의 건강과 안녕을 지켜주시고 우리의 영혼이 세상살이 휘말려도 그 속에서 주님께서 늘 세상 풍파에 스스로를 잘 지키는 버팀목이 될 수 있게 해주소서. 예수님의 이름으로 기도합니다. 아멘. 지금으로부터 71년 전입니다. 여기가 어디냐면요, 북한에 있는 흥남부두입니다. 눈보라가 휘날리는 바람찬 흥남부두에, 흥남부두. 지금으로 딱 12월 이때쯤이더라고요. 미군이 그 인천 상륙작전 하면서 쫙 해서 위로 밀고 올라가는데 중공군이 이제 한국전쟁에 개입을 하면서 인해 전술로 쫙 밀고 내려오잖아요. 그러니까 이제 계속해서 뭐 보니까 한반도 그 지도상에서 보면 중공군이 그냥 그 지도 끝을 완전히 다 해갖고 쫙 내려와요. 그냥 빈틈없이 내려옵니다. 그러면서 다시 이제 미군이 밀리기 시작했고 이 테러가 완전히 차단당합니다. 테러. 육지로 도망을 가야 되는데
육지로 도망갈 수 있는 테러가 완전히 다 막아. 그게 겨울에 12월 달. 이 12월 달에 있어요. 그러면서 이 사람들이 피난을 가야 되니까 전부 다 흥남부두로 몰려들어. 왜냐면 배를 타고서 이제 탈락할 수밖에 없는 거예요. 야, 그때 상황을 뭐라고 표현을 하냐면요. 처참한 광경이 눈에 들어왔다. 헤아릴 수 없는 피난민들이 선창에 떼를 지어 있었다. 그 뒤에는 그들 옆에는 놀란 병어리들처럼 아이들이 있었고, 그들 뒤에는 그들을 죽이거나 포로로 하려고 하는 중공군이 있었고, 그들 앞에는 그저 넓은 바다가 펼쳐져 있습니다. 근데 오도 가도 못하는. 근데 배는 있는데 그 적지 않은 배들은요 전부 미군 군인들을 철수시키는 데 바쁜 거예요. 이 전쟁에서 참 누가 일으켰는지 예, 그리고 누가 또 그 중심에서 싸우고 있는지 예, 그러면서 미군들이 전부 다 퇴각하느라고 모든 군용선은 전부 미군 군인들 가족들 전부 신고들. 근데 피난민들은 갈 수가 없는 거예요. 그래서 막 그때의 그 기록을 보면 군용선에 매달려서 가려고 다치고 있는 그 군용선에 매달리고 떨어져서 바다에 떨어져서 죽고 그런 것들이 아주 생생하게 기록되어 있습니다. 근데 그 제일 마지막 날, 제일 마지막 날 마지막까지 기다리다가 군용선으로 들어와서 배에 그 비행기의 기름, 항공유를 실어 날리는 군용선이 들어갔죠. 여러분들 잘 아는 게 빅토리오입니다. 항공유, 그다음에 군수 그 전쟁 그 무기들 이런 것들을 군 작전에 의해서 실어 날리는 그 배가 들어와서 이 어마어마하게 밀려드는 이 피난민들을 어떻게 할 수가 없는 거예요. 이게 빅토리오 때 그때 선장 라루라고 하는 선장. 이 사람이 그걸 막 보더니 하루 종일 군수물자를 그 군수 무기를 다 내리고는요 그 자리에다 피난민들을 전부 다 싣어요. 하루 종일 사람을 세다가 세지를 못하고 나중에 포기를 했대요. 이 군용선에는 60명이 들어갈 수 있는 사람이 60명이 들어갈 수 있고 나머지는 다 군수물자를 싣는 그런 배였는데 군수물자를 다 내리고는요 거기다 하루 종일 사람을 싣거든. 14,000명 이상을 실었대. 그때에 그 배를 통해서 피난 대회에 오른 사람들 총 인원이 10만 명이다. 10만 명이 거의 한 20%가 좀 안 되는 그 피난민을 그 배에다가 싣는 거예요. 여러분 잘 생각을 해보십시오. 이제 군용선이었기 때문에 사실은 이 선장이 상부의 명령을 어긴 거예요. 이 배에는 사람을 실을 수가 없는 거예요. 왜냐하면 군 작전에 따라서 다른 데를 가야 되는 거였어요. 그 항공유. 왜냐하면 이 사람을 실을 때에도 그 배에는 항공유가 있었어요. 그 항공유를 내려줄 곳을 향해서 가야 되는데도 불구하고 사람을 보지 못하는 거죠. 저 사람들은 어떻게 해요? 일단 선장은 상부의 명령을 어깁니다. 그리고 생각을 해보세요. 우리 그 가끔씩 그 도로를 막 차를 운전하다 보면 이 가스차, 휘발유차 싣고 가는 트럭들 있잖아요. 그 사고 나면요 그 동네 다 날라갑니다. 굉장히 위험한 폭탄이에요. 옛날에 저희가 사랑했던 아주 사랑하는 존경하고 좋아했던 그 최희동 목사님이라고 그분이 그 교회에서 이제 그 신방학교에서 이렇게 시골고 교회에서 나오시다가 그 차에 치여서 돌아가셨거든요. 현장에서 돌아가셨는데 그분을 치지 못했었으면 그 동네가 다 날아갔대요. 그때 이제 이현주 목사님이 고백해요. 야, 이 목사님이 십자가를 지고 떠났구나 라고 할 정도로
예, 가스차가 그대로 직진을 하면서 그분을 받았는데 그게 만약에 거기 폭발을 했었으면요 그 동네가 다 날아갔대요. 자, 항공유를 적지 않은 항공유를 싣고 있는 그 배, 그리고 지금 전쟁 기간이었잖아요. 바다에는 기뢰가 있는 거예요. 그리고 비행기에서 그냥 폭탄 하나 떨어뜨리면요 그 배는요 어마어마한 폭발물이 돼요. 근데 그 배에 그 바다에 수없이만에 깔려있는 그 길에 언제 떨어져 올지 모르는 그 폭탄, 그거에 의해서 이게 불바다가 될 수도 있는 그런 상황에서요 이 선장이요 13,000명의 피난민들을 다 거제도 앞까지 만 하루 동안 항해를 합니다. 이게 실제 있었던 일이에요. 근데 이때 그 나중에 이제 그 2등 그 배에 탔던 2등 항해사가 이제 해군 참모총장이 되거든요. 이분이 후에 이 선장을 만났는데 그 선장이 그런 얘기를 했대요. 그때 자기가 그 흥남부두에 딱 배를 이렇게 냈었을 때에 자기 저 깊은 그 내면으로부터 요한복음에 있는 친구를 위해서 목숨을 버리면 이보다 더 큰 사랑이 없나니 라고 하는 그 하나님의 말씀이 떠올랐대요. 그래서 내가 지금 이 순간 여기서 할 일은 저 사람들의 친구가 되어줘야겠다 라고 하는 생각 외에는 아무것도 떠오르지 않는다. 이 친구를 버릴 수 없잖아요. 다 싫은 거예요. 친구를 버릴 수가 없어요. 다 싫을 수 있는 최대의 인원을 다 싫거든요. 그분이 그때 자기가 그 거제도까지 항해를 하면서 자기가 운전을 하고는 있지만은 어쩌면 그 배의 키를 운항하고 있었던 분은 나를 움직이고 있는 그 어떤 분의 손길에 이끌려서 하라고 하는 고백을 합니다. 이제 그 이후의 얘기가 저는 더 그분이요 그 이후에 한국 전쟁을 마치고 수사가 돼요. 수도원에 들어가요. 수도원. 그리고 평생을요 50년 동안 단 한 발자국도 안 나와요. 한 발자국 나오는 거예요. 그 중간에 이제 이게 이제 알려지고 나면서 이게 그 상을 주는 때가 있었는데 그때 한번 나오고 이게 봉쇄수도원이 아닌데도 불구하고 봉쇄수도원처럼 그 안에 갇혀서 살았대. 그래서 오죽했으면 그 아까 말씀드렸던 2등 항해사 해군 참모총장이었다라고 하는 사람이 그 안에 찾아올 정도. 남은 생애를요 수도원에서 해요. 수도원에 가면은 선물 파는 사람들 있잖아요. 그 저기 천주교도 이렇게 성당 같은 데 보면은 여기 100주년 기념관 거기도 보면은 순교자가 무슨 선물 같은 거 묵주나 뭐 이런 거 파는 데 있잖아요. 거기에서 평생 사셨대요. 그 일 하시면서. 야, 이분이 왜 전쟁을 그냥 아주 좋은 일을 하시고서 수도원에 들어가셨을까? 그리고 왜 그분은 수도원에 들어가서 단 한 발짝도 나올 수 없었을까? 나오지 않는 삶을 사셨을까? 뭐 많은 생각을 해볼 수 있을 거예요. 그런데 저는 그런 느낌이 들었어요. 뭐냐면 자기가 자신의 인생에서 뭔가 자기의 모든 에너지를 다 쏟아볼 수 있는 일을 저는 이 한국전쟁에서 했던 거라고 생각해요. 그 짧은 순간이지만 자신이 내게 사로잡혔던 뭔가의 손길에 이끌려서 자신이 이 땅에서 해야 될 모든 그 에너지와 열정을 다 쏟아붓고서는 그 일을 한 거예요. 그리고 그 일을 행하는 자기를 넘어서선 어떤 기운 앞에서 자기가 아무것도 아니다라고 하는 것을 느끼지 않았을까 싶어요. 그리고는 인간이 정말 하나님 앞에서 겸손하게 살아야겠구나라고 생각을 하면서 수도원에 들어가서 수없이 많은 사람들을 섬기면서 그분이요 기록에 의하면
뭐 원장되고 막 이런 거 있잖아요. 그런 것도 다 거절했대. 다 거절하고 그 뒤치다거리 수동에서 하는 남들이 하기 힘든 그 일들, 뭐 빗자루질하고 음식하고 이런 일들을 하면서 평생을 하셨대요. 누구였지? 예? 누구? 조금 전에 말씀드렸잖아요. 심지어는 그 수호동원에 같이 살았던 사람들조차도요, 이분이 한국전쟁에서 그런 일을 한지를 아무도 몰랐대요. 그리고는 그분이 돌아가시고 나서 이 일이 세상에 알려지기 시작했다. 그날 그 배에서 살아남은 사람 중에 한 부부가 100일도 지나지 않아서 한 아이를 갖습니다. 그러니까 배를 타고 남한으로 내려와서 한 3달 정도 지났을 무렵에 이제 새로운 살림을 꾸리고 거기서 한 아이를 갖습니다. 그 아이가 누구죠? 예? 문재인 대통령. 그 난리통에도 어떻게 아이를 가졌는지 모르겠어요, 그죠? 네. 우리 역사는 당시 그 피난민되어서 고통받는 하나님의 모습을 보면서 그 순간에 자신의 처지에서 자신이 할 수 있는 모든 열정과 사랑을 쏟아부었던 사람들에게 비치고 있더라고요. 시인 안두현님은 연탄재 함부로 차지 마라. 넌 누군가에게 그토록 뜨거운 적이 있었느냐. 네, 그렇게 노래를 했잖아요. 이 추운 겨울 한 번쯤은 뜨거운 열정 어린 순간을 다 바친 연탄재처럼 모닥불처럼 자신의 전부를 태워서 누군가의 시린 가슴에 따스함을 지키는 사람들이 있다라는 겁니다. 저는 오늘 읽은 마리아의 이야기도 좀 그런 이야기가 느껴집니다. 지난주에 우리가 마태의 족보 이야기를 함께 봤습니다. 짓밟히고 강간당하고 사회적 책임을 회피하는 가족들, 친척들에 의해서 외면당하고 무시당하는 그 여인들. 그런 여인들이 족보 가장 앞에 나와요. 그런데 그 여인들은 하나같이 운명의 프로가 되지 않고요. 너 거기 가서 찌그러져 있어 하면 찌그러지지 않고 그냥 판을 새롭게 바꾸면서 삶의 주도권을 스스로 가지고 자신의 삶을 회복해 나가는 그런 여성들이었어요. 예수님의 어머니 마리아를 가장 잘 표현하고 있는 예술 작품이 저는 이 미켈란젤로가 그린 피에타 상이라고 생각을 합니다. 예수님의 시신을 안고 있는 어머니의 깊은 통증과 슬픔을 가장 적나라하게 표현합니다. 성서에도 이 표현이 나옵니다. 누가복음 2장 35절에 보면요, 그 시므온이 예수님의 어린 시절에 성전에 찾아갔을 때 시므온이라고 하는 노인을 만나잖아요. 그 시므온이 마리아를 보고서 뭐라고 표현을 하냐면요, 누가복음 2장 35절에 말씀입니다. 칼이 자신을 꿰뚫는 듯한 슬픔을 겪게 될 거라고 얘기합니다. 칼이 나 자신을 쑤시는 듯한 그 슬픔. 그녀의 인생 전체에 드려진 통증과 아픔을 느낄 수 있는 그 딱 상징적인 본문의 말씀이에요. 마리아는 가난한 사람이었어요. 그래서 성전에서 제사를 드릴 때 보면 비둘기를 드렸어요. 가장 가난한 사람들이 드리는 비둘기로 제사를 드렸습니다. 오늘 여러분들께서 함께 저희랑 같이 읽은 마리아는 또 어떤 여인이었어요? 아버지를 모르는 여인을 뱃속에 임신하고 있었던 여인이었어요. 여러분들 잘 생각해. 그 당시는 유대 땅이 로마의 식민지였습니다. 갈릴리하고 그 주변의 세포리스 그 지역에는 로마 일개 군단이 들어와서 거기를 지배하고 통치하고 있었던 그런 때였어요. 수없이 많은 군인들이 지금도 미군이요. 지금도 미군들이 가끔씩 보면은 이게 한국 사람들 막 술 먹고 막 이러면서 이게 저지르고 있는 상상하지 못하는 일들이 벌어지거든. 군대 문화가 들어와서 그 갈릴리 주변으로 해서 세포리아 그 지역에 일기 군단 이상이 들어와서 수없이 많은 약자들과 여성들이 짓밟히는 당하는 그런 시대를 살아갔던 그런 시대였거든요.
마리아는 한마디로 얘기하면 짓밟힌 여성. 잘 생각을 해보십시오. 요즘도요. 저희 민주당에서 그 누구죠? 조동현 씨, 좀 이해를 못하거든요. 네. 이 여인은 분명히 피해자예요, 그죠? 피해자인데도 불구하고 우리 사회에 적지 않은 시선들이 마치 피해자가 가해자인 것처럼 사람들이 바라보는 시선들이 있어요. 이 여인은 하루아침에 원치 않는 강간을 당한 거예요. 그런데 우리 사회는 마치 그 여인이 뭔가 크게 잘못한 것처럼 바라보는 시선들이 있다라고 하는 거예요. 21세기 지금도. 근데 그때는 어땠을까요? 그때 이 여인은 아버지를 모르는 아이를 임신하고 있었던 누군가에 의해서 참혹하게 짓밟힌 그런 여인이었다. 그래서 이 마리아 창가는요, 마리아의 분노라고 저는 생각합니다. 이 더러운 세상에 대한 이해할 수 없는 이 세상에 대한 마리아의 분노라고 생각합니다. 누가복음에 보면 마리아의 창가가 나오죠. 주께서 그 팔로 권능을 행하시고 마음이 교만한 사람을 흩으셨으니 제왕들을 왕자에서 끌어내리시고 비천한 사람을 높이셨습니다. 줄인 사람을 좋은 곳으로 배부르게 하시고 부한 사람들을 빈손으로 떠나보게 하셨습니다. 지긋지긋하고 면들머리 나는 이 세상에 이 판을 뒤집어 엎게 해달라고 하는 이 마리아의 그 혁명적인 이 분노예요. 시가 찬가가 전 누가복음에 있는 마리아 찬가라고 저는 생각을 합니다. 이 비겁하고 잔인한 폭력으로 얼룩진 세상. 가진 사람은 하루아침에도 뒷돈으로 50억을 받지만 평범한 시민은 하루 12시간씩 14시간씩 쉼없이 노동을 해도 몸이 망가질 대로 망가져도 병원 한번 가보지를 못하고요. 또다시 그 다음날 아침에 일어나서 오늘의 생계를 위해서 일터를 할 수밖에 없는 이 비정한 세상에 대한 분노인 거죠. 끝없는 가난, 대물림의 가난, 언제든지 잔인한 폭력에 노출되어 있는 그 현실, 짓밟혀도 가해자처럼 더럽고 부정한 여인으로 취급받는 이 야만적인 사회에서조차도 어쩌면 마리아는요, 사람다운 세상을 꿈꾸면서 인간다운 인간으로 존재하고픈 그런 한 여인이었다라고 하는 사실입니다. 그런데 본문을 보면요, 요셉이 이 여인을 조용하게 이 여인의 이야기를, 자기가 사랑하는 사람의 얘기를 듣고 조용히 결별을 하려고 하잖아요. 그죠? 그런데 그 뒤에는 꿈에서 계속 그 아이도 만나고 마리아도 만나고 계속 그러는 거예요. 이건 뭘 상징할까요? 네? 꿈에서 계속 만나는 거예요. 꿈에서. 그래서 막 심지어는 그 아이의 이름까지 지어주고, 그죠? 네. 그 얘기는 뭐냐면 요셉이 결별을 선언했지만, 마음속으로 결별을 선언했지만 이 여인에 대한 그 근심과 걱정과 어려움과 그 다음에 그 고뇌가 계속해서 자기를 괴롭혔다라고 하는 거예요. 도대체 예. 예. 이 여인과 결혼한다라고 하는 게 결국 쉬운 일은 아니었을 겁니다. 예. 이 여인이 갖는 수모와 멸시를 다 고스란히 본인이 다 감당하면서 살아야 돼요. 이 여인과 한 가정을 이룬다라고 하는 것은, 어제도 무슨 드라마를 봤는데 보니까 막 부모님이 막 이건 이루어질 수 없는 결혼이야 하면서 굉장히 결사반대를 하더라고요. 근데 이 요셉의 부모님이 박수 치면서 찬성을 하셨을까요? 예? 여러분들이 입장을 한번 바꿔놓고 생각을 해보십시오. 내가 요셉의 부모예요. 예. 왜 하필이면 그 많은 여인 중에서 이 여인을 데리고 왔었을까? 예? 당차기는 그 배포와 당당함이 그 열 남자가 부럽지 않고요. 가진 것은 없는데 유일하게 가진 게 아빠도 모르는 그 아이 하나. 가진 게 하나도 없는데 유일하게 가진 게 하나 있어요. 그게 뭐예요? 아이 하나. 요셉의 아이도 아니에요.
우리가 성령으로 잉태했다고 얘기하는 거는요, 하늘이 냈다. 어디서 온지 알 수가 없을 때 하늘이 내셨다라고 얘기를 하거든요. 사실은 그 사이에 공백에 얼마나 많은 시간이 지났는지는 모르지만 그 뒷부분에 가면 요셉이 뭐라고 고백을 하냐면요, 내가 마리아를 만난 거는 임마누엘이라고 하는 고백을 해요. 내가 마리아를 만난 거는 하나님이 함께 하시는 사건이다 라고 하는 고백을 해요. 그 얘기는 저는 그렇게 생각합니다. 정말 요셉은 마리아를 사랑합니다. 자기의 생각과 자기의 정신을 흐트러뜨리고 있는 수없이 많은 생각의 결들, 사람들의 유혹, 사람들의 막 그 다양한 말들 그 사이에서 정확하게 자기가 보고 가야 될 그 지점이 어디인지를 정확하게 알고 그 여인을, 한 여인에 대한 그 온전한 사랑의 정신을 가지고요, 그 온갖 수모와 멸시와 핍박과 뚫고 가는 거. 그러면서 훗날 고백이 뭐냐면, 내가 마리아를 만난 거는 하나님이 나와 함께 하셨던 임마누엘 사건이다. 저는 오늘 성경 본문을 그렇게 읽습니다. 맞는 것 같아요? 여러분, 저도 속아서 결혼했잖아요. 저희 아내가 농촌 목회하자고 해서 결혼을 했는데, 결혼 딱 하고 한 3년 지나니까 유학까지 해요. 이게 참, 저도 속아서 결혼을 했어요. 근데 지금도 자꾸 시골로 내려가자고 농촌 가서 살 수 없냐고 막 얘기를 하면은 자기는 농촌 싫대요. 입마누엘 하셔야 되겠네. 그래서 제가 아내를 사랑하니까 살잖아요. 박래일 시인이 뭐라고 얘기했냐면, 앞이 보이지 않는 것은 어둠이 깊어서가 아니라 너무 현란한 빛의 눈이 멀어서 앞이 보이지 않는다. 어두워도 갈 수 있어요. 근데 앞이 보이지 않는 것은 너무 현란한 빛들이 우리의 눈을 멀게 해서 앞이 보이지 않는 거다. 가난하고 어려웠던 시절은 우리가 어떻게 살아야 되는가 더 선명하게 살아갈 수 있었지만, 너무나 많은 것들이 풍부하고, 오늘 그 김지현 집사님도 인간의 마음을 움직여달라고, 자연을 거슬면서 살아온 이 세월들이 너무 오래다. 너무 공감이 가는 기도거든요. 삶을 살아가다 보면 진실을 왜곡시키고 방해하고 그 진실을 보지 못하게 하는 수없이 많은 것들이 우리의 시야를 가리고 있는데, 그 현란한 불빛 속에서도 진정한 사랑에 자기의 모든 것을 걸 수 있는 사람은 정말 행복한 사람이라고 생각합니다. 모닥불처럼 자신의 인생의 충만함을 불살라 무언가 누군가에게 자기 심장을 내줄 수 있는 인생은 정말 행복한 사람이라고 생각합니다. 제가 지난주에 장례를 치르면서 같은 생각을 했습니다. 누구나 한 번 왔다 가는 인생인데, 그래서 우리가 그래도 우리 다시 오지 않을 시간이기 때문에 그분과 함께 충만한 사랑을 해야 된다라고 많은 이야기를 해요. 그죠? 그런데 정작 그렇게 사는 사람은 흔치가 않아요. 치매가 걸린 부모님 마지막을 함께 마치 놀이하듯이 그런 분들이 있더라고요. 치매가 걸리신 어머니를 요양원에 보내지 않으시고 마치 엄마랑 게임하듯이 놀이하듯이 그 마지막 순간까지 엄마랑, 왜? 다시 오지 않을 시간이니까. 그러면서 어머님과 충만한 삶을 보내고 떠나보내는 사람들이 있어요. 지금과 같은 시대에도. 애벌레 일하려면 다 일한다고 하잖아요. 애벌레 일은 쉬운 일이, 사람을 돌보고 사람을 헤아리는 일은 정말 쉬운 일이 아니에요. 그런데 이재원 집사님, 어머님 투병 시작하시면서 때로는 몸의 힘겨움 때문에 이 점점점 육체가 점점점 세해지시면 정신도 세해지시거든요.
그럼 너 생각 더 왔다 갔다 하시고 그러면은 내가 보지 말아야 될 보면 상처되는 많은 일들이 그 하나님 앞으로 가는 과정에서 행해져요. 어쩔 수가 없어요. 사람이니까. 연약한 인간이니까. 온갖 감정과 점점 나약해지시면서 아이처럼 되어가는 그 과정에서 감당할 수밖에 없는 수없이 많은 것들이 있는데 이게 말로 다 할 수 없는 이야기들이에요. 그런데 그거를요 45일 동안 다 감당하시면서 제가 마지막에는 막 이 집사님이 폭발을 하시는데 제가 폭발하시는 그 감정을 보면서 아 이분이 정말 얼마나 힘들구나. 그런데도 떠나지를 못하세요 그 자리를. 제가 인간적으로 참 너무 안타깝더라고요. 미치고 어떻게 할 줄 모르고 계시는데 그래도 그 자리를 떠나지 못하시는 거예요. 친구처럼 애인처럼 아빠처럼 자식처럼 어머님과 함께 동행하시면서 아낌없이 다 쏟아부으셨어요. 누구나 그렇게 하고 그렇게 사는 것이 맞고 옳고 마땅하다고 여기지만 실제로 그렇게 살아내는 게 결코 쉬운 일이 아닌데 뚜벅뚜벅 한 걸음 한 걸음 살아내셨습니다. 온전히 자신을 불살라 어머니 마지막 이 생에 떠나시는 과정에 따스한 모닥불이 되어주셨습니다. 정말 존경하고 감사하고 참으로 좋은 삶의 모습을 저희에게 보여주셨습니다. 신학자 마커스 보구에 의하면 믿음, 크레도라고 하는 것은 자기 심장을 바치는 것이라고 고백을 합니다. 가장 신실한 사랑이라고 합니다. 가장 신실한 사랑. 예수님의 탄생을 기다리는 이 대림절에 심장을 바치는 가장 신실한 사랑이 우리의 관계와 또 오고 가는 삶의 여정, 통증과 아픔으로 신음하는 모든 것, 그리고 좌절과 절망으로 낙심하고 있는 모든 것에 따뜻한 모닥불로 충만히 함께할 수 있기를 진심으로 기도드립니다. 아멘. 네, 공동 축복하도록 하겠습니다. 거룩한 이마침으로 축복합니다. 거룩한 말씀으로 축복합니다. 주 예수 그리스도의 은혜와 주 예수 그리스도의 은혜와 하나님의 사랑과 하나님의 사랑과 성령의 사귐이 성령의 사귐이 우리 모두 함께 하시길 빕니다. 우리 모두와 함께 하시길 빕니다. 아멘.